హాయ్ అందరికీ. సో మేము కాస్కోకి వచ్చాము. అమెరికాలో కాస్కో అంటే ఇండియాలో మనకి డిమార్ట్ లెక్క ఉంటుంది. సో ఇక్కడికి వస్తే చూసారా ఏంటి ఈ బిల్డింగ్ పైన బిల్డింగ్ కట్టే అనుకుంటున్నారా? ఈ వాటర్ బాటిల్స్ అండి. ఇక్కడ అట్లా తీసుకుని వెళ్తారు వాటర్స్. ట్యాప్ వాటర్ బాగుండవని చెప్పి హార్డ్గా ఉంటాయని చెప్పేసి ఏమనుకుంటున్నారు మీరు? బియ్యం బస్తాలు అనుకుంటున్నారా? లేదు, డాగ్ ఫుడ్ అండి. నేను కూడా దూరం చూసి ఏంటి ఈ బియ్యం బస్తాలు లాగా ఉన్నాయి అని చెప్పేసి అనుకున్నాను. దగ్గరికి పోయి చూస్తే అర్థమైంది ఈ డాగ్ ఫుడ్ అని. ఓరి నాన్న, డాగ్ ఫుడ్ కూడా చూడండి, రకరకాలుగా ఫుడ్లు రకరకాలుగా ఉన్నాయి. అన్ని ఒకటే కాదు రెండు కాదు, డాగ్ ఫుడ్ కూడా ఎన్ని రకాలు. మనకు బియ్యం బస్తాలు కదా, బియ్యంలో ఎన్నో రకాలు ఉంటున్నట్టు కూడా ఇక్కడ కూడా డాగ్కి ఎన్నో రకాలు ఉన్నాయి. సో అలా ఇలా వెళ్తూ చూస్తుంటూ పోతే ఇక్కడ పెరుగు తీసుకుందామని చెప్పి ఆగాము. ఇలా అన్ని లైక్ ఏంటో ఆర్గానిక్ కాఫీ క్రీమర్ అంట. సో ఇప్పుడు ఇక్కడ మేము గ్రీక్ యోగర్ట్ తీసుకున్నాం. గ్రీక్ యోగర్ట్ అంటే పెరుగు. సో అది మా హస్బెండ్ కోసం నేనైతే తినను. సో దాని తర్వాత ఇంక ఇట్లా అయితే ఆయిల్ అవసరం. ఇది ఆలివ్ ఆయిల్ మేము వాడేది. సో ఇక్కడ కాస్ట్ చూసారా, $17 అంటే లీటర్ని బట్టి. ఇక్కడ $22. సో ఇంకా మీరే ఇంటూ 83 వేసుకోండి, క్యాలిక్యులేట్ చేసుకోండి ఎంత అనేది. సో అలా వెళ్తుంటే ఇలా స్ప్రైట్ కనిపించింది. సో 1-2 తీసుకొని కుదరదు, అంటే ఇక్కడంతా సెట్స్ లాగా ఉంటాయి. సో కాస్కోలో సో సెట్ తీసుకెళ్ళాలి. అలా తీసుకుందాం అనుకుంటే మా హస్బెండ్ తిట్టారు. సో వద్దు, హెల్త్కి మంచిది కాదని. సో అలా పోతుంటే ఇక్కడ నుంచి రకరకాల పూలు కనపడ్డాయి. సరే అని చెప్పేసి వీడియో షూట్ చేశాను. చూసారా బొకేలు, సో ఎంత బాగున్నాయో కదా. సో తీసుకున్నాం. ఇదేంటంటే ఇంకా బిల్డింగ్ సెక్షన్కి వచ్చేసాం. బిల్డింగ్ సెక్షన్ నుంచి ఇప్పుడు ఇంట్లో మనం కారులో పెట్టుకొని అక్కడ రూమ్లోకి వెళ్ళాలంటే లేట్ కాబట్టి అక్కడే ఇట్లా అట్టపెట్టెలు లాంటివి ఇస్తారు. సో అట్టపెట్టెలో పెట్టేసుకుంటున్నాం. సో ఇదే సెల్ఫ్ చెక్కింగ్. సో మన పాటికి మనమే వచ్చేసి కార్డు పెట్టేసి తీసుకుంటాం. సో మామిడికాయలండి చూసారా, చూసినా నోరు ఊరిపోయింది, అందుకే తీసుకున్నాను.